హరే కృష్ణ. నిన్న ఉమ్, శుక్రవారం రోజు లెవెల్ 2లో మొదటి అధ్యాయం ప్రారంభించాము. అర్జున విషాదయోగం. ఈరోజు కంటిన్యూ చేద్దాము. అందరికీ స్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ రామ హరే హరే. హరే కృష్ణ భక్తులందరికీ. సో ఫస్ట్ టైము, థర్డ్ టైము తాళము అది ట్యూను అబ్జర్వ్ చేసి, సెకండ్ టైము ఫోర్త్ టైము మీరు ఫాలో అవ్వండి ఇదే తాళంలో. ఓకే, హరే కృష్ణ. సో ఎంతవరకు చూసాము అంటే, అర్జునుడు రథం రెండు సైన్యాల మధ్యలో పెట్టమని అడగటం వరకు చూసాం. సో దేంతో స్టార్ట్ అయింది? ధృతరాష్ట్ర వాచ్తో స్టార్ట్ అయింది. ధర్మక్షేత్రమైన కురుక్షేత్రంలో నా వాళ్ళు పాండవులు సమావేశమయ్యారు కదా ఉత్సాహంతో. మరి సమవేత యుయుత్సవ కిమకుర్వత సంజయ, ఏం జరుగుతోంది సంజయ అని అడిగాడు. దానిని బట్టి ఆయన ఆందోళన అర్థమవుతోంది. అంటే మరి ఏం జరుగుతుంది యుద్ధ భూమిలో సమావేశమైన తర్వాత అన్నది అందరికీ తెలిసిన విషయమైనా అడుగుతుంటే, సంజయుడు సో మరి దుర్యోధనుడు ఇలా ద్రోణాచార్యుడి దగ్గరికి వెళ్ళి ఇలా ఈ విధంగా చూసారా వాళ్ళ సైన్యం ఎంత వ్యూహాత్మకంగా మీ శిష్యుడైన ధృష్టద్యుమ్నుడు ఏర్పాటు చేశాడో, వాళ్ళ వైపు గొప్ప గొప్ప వీరులు భీమార్జునులతో సమానులు వీళ్ళంతా ఉన్నారు, ఇక మన వైపు కూడా ఉన్నారు చాలామంది సుప్రసిద్ధులు మీ బోటి వాళ్ళు, భీష్మ పితామహుడు వీళ్ళంతాను నా కోసం ప్రాణాలు అర్పించడానికి సిద్ధపడ్డ వాళ్ళు. వాళ్ళ సైన్యం ఏమో లిమిటెడ్ పరిమితం, మనది అపరిమితం పెద్ద సైన్యం. మనని భీష్మ పితామహుడే రక్షిస్తున్నాడు, వాళ్ళనేమో భీముడు రక్షిస్తే అంటూ తనకు తానే నచ్చ చెప్తూ తన ఆందోళన భయాలను కొంచెం తగ్గించుకోవడానికి ప్రయత్నిస్తున్నాడు. పైగా మీ పాండవుల మీద పక్షపాతం ఏమైనా ఉంటుందేమోనని మీరు నేర్పిన విద్య మీ మీదే ప్రయోగం చేస్తున్నారన్న అర్థం వచ్చేలాగా, చూసారా మీ శిష్యుడైన ధృష్టద్యుమ్నుడే ఈ విధంగా ఎంతో వ్యూహాత్మకంగా పెట్టాడని చెప్పడం. ఆ తర్వాత తనని తానే సమాధానపరచుకోవడం, మన వైపు మీరంతా ఉన్నారు అని. మళ్ళీ వాళ్ళకు కూడా ద్రోణాచార్యుడిని కూడా కొంచెం ఆయన భీష్మ పితామహుణ్ణి శ్లాఘిస్తే ఈయన ఎక్కడ తక్కువగా, ఆయన మీద తక్కువగా చూస్తున్న గౌరవం అంతగా ఇవ్వడం లేదనే ఫీలింగ్ వస్తుందేమో భావం అని ఏమంటాడు, మీరందరూ మీ స్థానాల్లోకి వెళ్ళి
మీరు భీష్మ పితామహుడికి పూర్తి రక్షణ ఇవ్వండి అని చెప్పి, అంటే మీ రక్షణ ఆయనకు అవసరం అనే అర్థం కలిగించేటట్లు. సో దీంట్లో కొంచెం రాజనీతి చతురత కూడా చూపించాడు, ఆ డిప్లొమసీ. సో ఇదంతా దుర్యోధనుడి మనస్థితి. ఆ తర్వాత ఇదంతా విని భీష్ముడు మరి సింహగర్జన లాంటి ధ్వని వచ్చేటట్లుగా దుర్యోధనుని కొంచెం ఉత్సాహపరచాలి, ఏదో కొద్దిగా భయపడుతున్నట్లున్నాడని శంఖాన్ని గట్టిగా పూరించడం, ఆ తర్వాత మిగిలిన వాయిద్యాలన్నీ కూడా భయంకరంగా సంఘటితంగా కలిపి రోగటం జరిగింది. అప్పుడు తెల్లని గుర్రాలున్న రథంలో కూర్చుని కృష్ణార్జునులు పాంచజన్యాన్ని దేవదత్తాన్ని వాళ్ళ శంఖాలను పూరిస్తే ధర్మరాజు అనంత విజయం, నకుల సహదేవులు వాళ్ళే మిగతా వాళ్ళందరూ కూడా శంఖాలు పూరించారని, ఆ ధ్వనులన్నీ కూడా ధృతరాష్ట్ర పుత్రుల హృదయాలను బద్దలయ్యేటట్లు చేశాయని అని చెప్తూ, ఇక మరి ఎలాంటి రథంలో కూర్చున్నారంటే అగ్నిదేవుడు ఇచ్చిన రథంలో పైన జెండాపై కపిరాజు అంటే హనుమంతుడు చిహ్నం ఉన్న జెండాలో హనుమంతుడు మరి రాముడికి ముఖ్య ఆయన సేవకుడు కాబట్టి మరి ఆయన ఉన్న చోట విజయం ఉంటుంది. అలాగే శ్రీరాము మరి భగవంతుడు ఉన్న చోట లక్ష్మీదేవి ఉంటుంది కాబట్టి విజయం. ఆ రోజు ఏకాదశి, అది ప్రియమైన రోజు భగవంతుడికి, మోక్షద ఏకాదశి రోజు. సో అందుకని మరి విజయం ఆ రకంగా వాళ్ళ వైపే ఉంటుంది. ఈ ఈ మరి ఇంకా ఈ కారణాలన్నీ కూడా మనకి కనిపిస్తున్నాయి అన్నట్లుగా చెప్తున్నారు. వాళ్ళ విజయానికి కారణాలు న్యాయం వాళ్ళ పట్ల ఉంది, భగవంతుడే వాళ్ళ పట్ల అందుకే ఉన్నారు అని. సో ఇక్కడ ఉన్న యుద్ధంలో మరి ఎక్కుపెట్టి బాణాన్ని ఏమన్నాడు అప్పుడు అర్జునుడు, 2 రథాల మధ్య సైన్యాన్ని తీసుకువెళ్ళి పెట్టు, ఎవరెవరితో యుద్ధం చేయాలో చూస్తాను అని చెప్తే సంజయుడు అర్జునుడు చెప్పిన తర్వాత మరి ఈ హృషికేశుడైన కృష్ణుడు, గుడాకేశుడైన భారతు అర్జునుడితో మాటలు విని 2 సైన్యాల మధ్యలో రథాన్ని ఆపి అక్కడ భీష్మద్రోణులందరి అందరినీ చూస్తూ, ఇక్కడున్న కౌరవ వంశస్థులను చూడు ఇదిగో అని రథాన్ని తీసుకొచ్చి మధ్యలో ఆపాడు అని చెప్పి చూసాం. సో అంతవరకు కూడా మనం చూసామన్నమాట. 23rd or 4th శ్లోక. అర్జునుడు అంటున్నాడు కదా, దయచేసి 2 సైన్యాల మధ్యలో రథాన్ని ఆపు, ఇక్కడ యుద్ధం చేయాలని వచ్చిన వాళ్ళెవరో ఒకసారి చూస్తాను. సో ఈ దుష్టబుద్ధున్న ధృతరాష్ట్రుడికి సహాయం చేయాలని వచ్చిన వాళ్ళెవరో ఒకసారి చూస్తానంటాడు. అన్నప్పుడు ఈ మాటలు విని ఇక రథాన్ని 2 వైపులా శ్రీకృష్ణుడు తీసుకువెళ్ళి నిలపడం, నిలిపి భీష్మద్రోణ ప్రముఖత సర్వేషాం చ మహీక్షితాం ఉవాచ పార్థ పశ్యైతాన్ సమవేతాన్ కురునితి. భీష్మద్రోణ ప్రముఖులు సర్వేషాం వాళ్ళందరినీ వాళ్ళందరూ మరియు మహీక్షితం అంటే భూపాలకులు, మహిని పాలించే రాజులందరూ, మహి అంటే మరి భూమి పాలకులంటే రాజులందరూ వాళ్ళందరినీ సమక్షంలో ఉవాచ ఇలా పరికారనమాట. ఎవరు? భగవంతుడు. ఏమని? పార్థ పశ్యైతాన్, పార్థ చూడు వారందరినీ, సమవేతాన్ని ఇక్కడ సమావేశమైన వాళ్ళని, కురునితి ఈ విధంగా సమావేశమైన కురువంశస్థులందరినీ చూడు. సో భీష్ముడు, ద్రోణుడు, ఇతర భూపాలకుల సమక్షంలో శ్రీకృష్ణుడు, ఓ పార్థ ఇక్కడ కూడినటువంటి కురువంశీలందరినీ చూడు అని చెప్పారు. సో శ్రీకృష్ణుడికి తెలుసు మనసులో ఏం జరుగుతుందో అర్జునుడికి. కాబట్టి ఋషికేశ అనే పదాన్ని దేవదేవుడు అనే వాడారు కదా. ఋషికేశుడు అంటే ఆయన ఇంద్రియాలని నియంత్రించగలిగిన వాడు. సో భగవంతుడికి తెలియనిది లేదనేది కూడా ఇక్కడ సూచిస్తోంది. సో అర్జునుడి మనస్థితి ఆయనకి తెలుసు అని. అలాగే కుంతి పుత్రుడు అన్నాడు కదా, ఏమన్నాడు? పార్థ అన్నాడు కదా, అంటే పృథకుమార కుంతి పుత్రుడు. మరి కాబట్టే అందుకే మరి అతనికి సారథవడానికి కూడా భగవంతుడు అంగీకరించానని అర్జునుడికి తెలియజేయాలని ఇక కురువంశీలను చూడు
అని అంటే ఆ, నువ్వు నాకు ప్రియమైన మిత్రుడివి, మరి బంధువు కాబట్టి నీకు సోదరుడని పార్థ అని చెప్పడంలో, కుంతి పుత్రుడని, మరి కుంతీదేవి ఆయన తండ్రికి సోదరి కాబట్టి, అలాగే కురువంశీయులను చూడు అంటంలో ఉద్దేశం ఏమిటంటే యుద్ధంలో అక్కడే నిలిపివేయాలని అర్జునుడు, యుద్ధాన్ని అక్కడే నిలిపివేయాలని అర్జునుడు కోరాడా ఏమిటి? అలాంటి మాటని శ్రీకృష్ణుడు ఊహించలేదు అర్జునుడి నుండి. ఈ విధంగా అర్జునుడి మనస్సును స్నేహపూరిత హాస్య ధోరణిలో దర్శించారు అని చెప్తున్నారు. బట్ శ్లోకంలో ఏం చెప్పారంటే అదే అందరినీ చూడు అని. నెక్స్ట్ ఇంకా తత్రాపశ్యత్ స్థితాన్ పార్థ పితృనధా పితామహాన్ ఆచార్యనాత్మతు ఆచార్యన్మాతులాన్ భ్రాతృన్ పుత్రాన్ పౌత్రాన్ సఖీంస్తదా శ్వశురాన్ సుహృదశ్చైవ సేనయోరుభయోరపి. అక్కడ తత్రాపశ్యత్ చూశాడట స్థితులై ఉన్న వాళ్ళను పార్థుడు అర్జునుడు. ఎవరు? పితృన్ తండ్రులను, అధ కూడా అంటే కూడా పితామహన్ తండ్రులను తాతలను కూడా చూశాడు, ఆచార్యుల్ని చూశాడు, గురువుల్ని, మాతులాన్ అంటే మేనమావల్ని చూశాడు, భ్రాతృన్ సోదరులను చూశాడు, పుత్రుల్ని చూశాడు. అంటే మరి పుత్రులంటే మరి ఎలా అన్నలు పుత్రులన్నా తన పుత్రులన్నా, పౌత్రాన్ అంటే మనుమళ్ళను చూశాడు, సఖీం మిత్రులను చూశాడు, తథా అలాగే శ్వశురాన్ మామలను చూశాడు, సుహృదశ్చైవ శ్రేయోభిలాషులను చూశాడు, సేనయోర్ ఉభయోరపి రెండు సైన్యాల మధ్యలోనూ అంటూ చెప్తున్నారు. సో ఇరుపక్షాల మధ్యలో ఉన్న అర్జునుడు అక్కడ ఎవరిని చూశాడు అంటే తండ్రుల్ని, తాతల్ని, గురువుల్ని, మేనమామల్ని, సోదరుల్ని, పుత్రుల్ని, మనువల్ని, స్నేహితుల్ని, మామలను, శ్రేయోభిలాషులను అందరినీ చూశాడనమాట. సో పుత్రులంటే ఇక్కడ ఏం చెప్తుంది అంటే ఫర్ ఎగ్జాంపుల్ తండ్రి కాలం నాటి భూరిశ్రవుడు తండ్రితో సమానమని మీనింగ్. తాతలైన భీష్ముడు, సోమదత్తుడు, ద్రోణాచార్యుడు, కృపాచార్యులు లాంటి గురువులు, శల్యుడు, శకుని వంటి మేనమామలు, దుర్యోధనుడు వంటి సోదరులు, లక్ష్మణుడు మరి లక్ష్మణ కుమారుడు దుర్యోధనుడి పుత్రుడు, అతని లాంటి పుత్రులు, అశ్వత్థామ లాంటి స్నేహితులు. అశ్వత్థామ ఎవరు? ఎవరికైనా తెలిస్తే చాట్ బాక్స్లో పెట్టండి. కృతవర్మ వంటి శ్రేయోభిలాషుల్ని అతను చూశాడు. పలువురు మిత్రులతో ఉన్న ఈ సైన్యాన్ని చూడగలిగాడు. తాన్ సమీక్ష కౌంతేయ సర్వాన్ బంధూనవస్థితాన్ కృపయా పరయావిష్టో విషీదన్నిదమబ్రవీత్. చూశాడు అందరినీ కౌంతేయుడు అంటే కుంతిపుత్రుడు. సర్వాన్ బంధూన్ అవస్థితాన్ అక్కడ చేరినటువంటి బంధువులందరినీ సమీక్షించి చూశాడు. కృపయా పరయావిష్టో ఇక జాలితో, పరయ విపరీతమైన జాలితో ఆవహింపబడి, విషాదంతో చింతిస్తూ ఈ రకంగా అబ్రవీత్ మాట్లాడాడు. సో విపరీతమైన కరుణతో నిండిపోయి ఈ రకంగా విషాదంతో మాట్లాడటం ప్రారంభించాడట. నానా విధమైన బంధువుల్ని, స్నేహితుల్ని చూసిన వెంటనే కుంతీతనయుడైన అర్జునుడు కరుణతో కూడిన వాడై ఈ రకంగా మాట్లాడడం ప్రారంభించాడు అని చెప్తున్నారు. ఇక్కడ ఇది దుఃఖంతో ఉండి ఇలా కృపయా పరయావిష్టో రెడ్తో ఉన్నాడు అంటే వెంటనే ముఖ్యమైన రీజన్ అది చూడగానే ఏం జరిగింది అంటే కరుణతో నిండిపోయి విషాదంతో ఇలా మాట్లాడుతున్నాడు. ఏమని? అర్జున ఉవాచ దృష్ట్వేమం స్వజనం కృష్ణం యుయుత్సుం సముపస్థితం సీదంతి మమ గాత్రాణి ముఖం చ పరిశుష్యతి. అర్జునుడు అంటున్నాడు ఏమని? కృష్ణ, యుద్ధోత్సాహంలో నా ముందు నిలిచి ఉన్న ఈ మిత్రుల్ని, బంధువుల్ని చూసిన శరీర అవయవాలన్నీ కూడా కంపించిపోతున్నాయి, నోరు ఎండిపోతుంది. అంటే అతను అప్పటి వరకు కూడా అది యుద్ధం అనుకుంటున్నారు కానీ ఆ తీర పరిస్థితి వచ్చి ఎదురుగుండా కనిపించి వీళ్ళ మీద ఇప్పుడు యుద్ధానికి వెళ్ళాలనేసరికి ఆ రకమైన రియాక్షన్ వచ్చిందనమాట. నా యొక్క శరీర అవయవాలు కంపిస్తున్నాయి, నోరెండిపోతుంది. భయపడి కాదు, వీళ్ళ మీద నేను యుద్ధం అనే థాట్కి. అంతేగాని అర్జునుడు మహావీరుడు, యుద్ధం చేయడానికి భయం లేదు, కానీ తన వాళ్ళు అని వాళ్ళని చూసేసరికి ఆ ఫీలింగ్ వచ్చి
తమలో తాము యుద్ధం చేయడానికి సిద్ధపడ్డ జ్ఞాతులు బంధువుల్ని స్నేహితుల్ని చూసిన వెంటనే దయాహృదయుడు అయిపోయాడనమాట కరుణతో. సో అవయవాలు కంపించి నోరెండిపోతున్నాయి అని చెప్పి ఈ వాళ్ళ యుద్ధోత్సాహాన్ని చూసి కూడా ఆశ్చర్యపడిపోయాడనమాట. ఇదేమిటి, అందరూ మనలో మనం ఇలా యుద్ధం చేసుకోవటానికి వీళ్ళు కూడా ఇంత ఉత్సాహంగా ఉన్నారు అని చెప్పి ఆశ్చర్యపోయాడు. సో ఇక్కడ ఎవరైనా సరే మరి అర్జునుల్లో మృదు హృదయం ఉంది కానీ శక్తిహీనత వల్ల కాదు, భయపడి కాదు, అకరుణ వల్ల. అటువంటి మృదు హృదయం భక్తుడికి ముఖ్యం. కాబట్టే భాగవతంలో కూడా ఏం చెప్తారంటే, యస్యాస్తి భక్తిర్భగవత్య కించన సర్వైర్గుణైస్తత్ర సమాసతే సురాః హరావ భక్తస్య కితో మహద్గుణాః మనోరథేన సతి ధావతో బహిః. భగవంతుడైన కృష్ణుడి పట్ల భక్తి ఉన్నవాడు దేవతల సర్వ శుభ లక్షణాలను కలిగి ఉంటాడు. అంటే భక్తుడికి శుభ లక్షణాలన్నీ ఉంటాయి, కానీ అభక్తుడికి తుచ్చమైన యోగ్యతలే ఉంటాయి. కాబట్టి అభక్తుడు మానసిక స్థాయిలో వర్తిస్తూ భౌతిక శక్తికి ఆకర్షితుడవటమే అందుకు కారణం. ఈ మెటీరియలైజేషన్కి అట్రాక్ట్ అయినప్పుడు మనలో ఈ కామక్రోధ లోభ మోహ మద మాత్సర్యాలు ఉంటాయి, కాబట్టి ఆ స్వచ్ఛత ఉండదు. భగవంతుడి యొక్క నిజమైన భక్తుడికి ఇలాంటి శుభ లక్షణాలన్నీ కూడా ఉంటాయి. ఎందుకంటే వాళ్ళకి ఈ భౌతికత్వము ఈ కోరికల పట్ల ఉండదు, కాబట్టి భగవంతుడి మీదే వాళ్ళ యొక్క దృష్టి ఉంటుంది, కాబట్టి వాళ్ళకి కల్మషాలేమీ ఉండవు అని చెప్పి చెప్తున్నారు. సో ఏమైనా ఇక్కడ శ్లోకంలో ఏమిటంటే, వీళ్ళందరినీ చూసి అర్జునుడికి ఈ పరిస్థితి వచ్చింది. శరీర అవయవాలు కంపించిపోయాయి, నోరెండిపోయింది. వేపధుశ్చ శరీరే మే రోమహర్షశ్చ జాయతే గాంధీవం స్రంసతే హస్తాత్ వక్చైవ పరిదహ్యతే. దేహమంతా కంపించిపోతుంది నా శరీరం, ఇక నాకు రోమాంచితం అవుతుంది. గాంధీవం ఏమో చేతిలో నుంచి జారిపోతుంది, చర్మం మండిపోతుంది అని చెప్పి చెప్తున్నారు అనమాట. సో రెండు రకాల సమయంలో మనకి దేహం కంపిస్తుంది. ఒకటేంటి, ఆధ్యాత్మికంగా తన్మయత్వంలో భగవంతుడిని మీద భక్తితో, లేదు అంటే భయంతో కానీ శరీర కంపన కలుగుతుంది. కాబట్టి ఇలాంటి పరిస్థితుల్లో అర్జునుడు యందు ఈ దివ్యమైనటువంటి భగవంతుడి తత్వంలో ఉన్నప్పుడు కంపించటం భయం వల్ల కాదు. కానీ ఇలాంటి పరిస్థితుల్లో అర్జునుడు కి అవతల వాళ్ళకి ప్రాణహాని జరుగుతుందేమో అన్న భయం కలిగింది అర్జునుడికి. కాబట్టి ఈ రకంగా గాంధీవం కూడా చేతిలోంచి జారిపోతుంది, హృదయం మండిపోతుంది అనే ఫీలింగ్స్ అన్నీ కలిగాయి అన్నమాట. నచ శక్నోమ్యవస్థాతుం భ్రమతీవాచ మే మనః నిమిత్తాని చ పశ్యామి విపరీతాని కేశవ. నేను ఇప్పుడు ఇక నిలబడలేకుండా ఉన్నాను, నన్ను నేనే మర్చిపోతున్నాను, నా మనస్సు చెలించిపోతుంది కృష్ణ కేసి సంహారి, ఇక నాకు విపరీతాలే కనిపిస్తున్నాయి అని చెప్పి చెప్తున్నాడనమాట. సో అట్లా ఇదంతా నిమిత్తాని విపరీతాని అనే పదాలు వాడాడు ఇక్కడ. అంటే తన కోరికల్లో కేవలం విఫలత్వం చూసినప్పుడు నేను అసలు ఇక్కడ ఎందుకున్నాను అని చెప్పి మనకి థాట్ వస్తుంది. సామాన్యంగా మన కోరిక తీరదేమో అనుకున్నప్పుడు సామాన్యంగా అందరూ కూడా వాళ్ళ యందు వాళ్ళ స్వీయ క్షేమంలోనూ, అంటే మన క్షేమం మీదే ఇంట్రెస్ట్తో ఉంటాం, అవతల వాళ్ళ క్షేమం మీద ఉండదు మనకి. సాధారణంగా ఎక్కువగా మన గురించే ఆలోచించుకుంటూ ఉంటాం. కానీ భగవంతుడి యందు ఎవ్వరూ కూడా ప్రియంతో ఉండరు. ఎవరికి వాళ్ళం మన మీద ప్రేమతో, మన వాళ్ళ మీద ప్రేమతో ఇలా ఉంటాం, కానీ భగవత్ ప్రేమతో ఉండం. ఇక్కడ శ్రీకృష్ణుడి సంకల్పంతో అర్జునుడు తన నిజలాభం పట్ల జ్ఞానశూన్యతను ప్రదర్శిస్తున్నాడనమాట అని అంటున్నారు. ఎందుకంటే ప్రతి ఒక్కరి నిజలాభం అంటే ఈ స్వార్థగతి భగవంతుడి మీదే ఉంది. అసలైతే నిజమైన లాభం ఎక్కడుందంటే భగవంతుడి మీద భక్తిలోనే ఉన్నది. కానీ మనం బద్ధజీవులం కాబట్టి ఈ విషయం మర్చిపోయి మరి భౌతిక వ్యామోహంలో పడిపోయి ఈ క్లేశాలు, ఈ కష్టాలు అనుభవిస్తున్నాం. కాబట్టి ఈ యుద్ధభూమిలో లభించే విజయం తనకి దుఃఖ కారణమే అవుతుంది అని అర్జునుడు అనుకుంటున్నాడు. ఎందుకంటే ఇవన్నీ కూడా మరి కరెక్ట్ కాదేమో అనే భావంతో. సో ఇక ఇలా ఉన్నాను, నా మనసును మర్చిపోతున్నాను, నిలబడలేకున్నాను, మనసు చెలించిపోతుంది
అని చెప్పి చెప్తున్నాడు. నా సో అర్జునుడి పరిస్థితిని ఇక్కడ ఎలా చూపించారు అంటే మనకి అవయవాలు కంపిస్తున్నాయి, నోరెండిపోతుంది, దేహం కంపిస్తుంది అన్నాడు, రోమాంచితం, వెంట్రుకలన్నీ నిక్కబొడుచుకుంటున్నాయి, రోమాంచితం, చేతిలో గాంధీవం జారిపోతుంది, చర్మం మండిపోతుంది, కాళ్ళు నిలబడలేకుండా ఉన్నాయి, మనసు తల్లడిల్లిపోతుంది అని చెప్పి చెప్తాడు. సో ఇంకా ఏమంటున్నాడు, ఈ ఫస్ట్ కరుణతో నిండిపోయాడు చూశాము, ఇప్పుడు రాజ్య సుఖాలు అక్కర్లేదు అంటున్నాడు. నచ శ్రేయోను పశ్యామి హత్వా స్వజనమాహవే నకాంక్షే విజయం కృష్ణ నచ రాజ్యం సుఖాని చ. సో కృష్ణ నచ శ్రేయోను పశ్యామి, నాకు ఏమి శ్రేయస్సు వస్తుందో నేను చూడలేకుండా ఉన్నా, అంటే నాకు అర్థం కావడం లేదు, నాకు కనిపించడం లేదు దీంట్లో వచ్చే శ్రేయస్సు ఏమిటో. హత్వా స్వజనం ఆహవే, హత్వా హతమార్చిన తర్వాత స్వజనులని ఆహవే వచ్చేటటువంటి స్వజనులను అంటే బంధువులను, నా వాళ్లను చంపిన తర్వాత వచ్చే సుఖం ఏమిటో నాకు కనిపించడం లేదు, నేను చూడలేకపోతున్నాను ఆ సుఖం ఏమిటో, అంటే నాకు అర్థం కావడం లేదు. కాబట్టి నకాంక్షే విజయం కృష్ణ, నాకు విజయం మీద కాంక్ష లేదు కృష్ణ, నచ రాజ్యం మీద కూడా కాంక్ష లేదు, సుఖానిచ ఆ సుఖాల మీద కూడా కాంక్ష లేదు. కృష్ణ ఈ యుద్ధంలో నా వారిని చంపడం ద్వారా ఏ విధంగా శ్రేయస్సు వస్తుందో నాకు అర్థం కావడం లేదు, కాబట్టి నాకు ఈ విజయం అక్కర్లేదు, ఈ రాజ్యం అక్కర్లేదు, ఈ సుఖాలు కూడా అక్కర్లేదు అని చెప్పి చెప్తున్నా. అది ఇక్కడ నెక్స్ట్ 32 to 35 3 శ్లోకం 4 శ్లోకాలు. కిం నో రాజ్యేన గోవింద కిం భోగైర్జీవితేన వా యేషామర్థే కాంక్షితం నో రాజ్యం భోగా సుఖాని చ తైమేవ స్థితా యుద్ధే ప్రాణాం త్యక్త్వా ధనాని చ ఆచార్య పితరః పుత్రా తథైవా చ పితామహ మాతులా శ్వశురా పౌత్రా శ్యాలా సంబంధినస్తథా ఏతాన్న హంతుం ఇచ్ఛామి జ్ఞతోపి మధుసూదన అపిత్రైలోక్యరాజ్యస్య హేతో కిం ను మహీకృతే నిహత్య ధార్తరాష్ట్రాన్న కా ప్రీతి స్యాజ్జనార్దన. ఏం ప్రయోజనం, కింనో రాజ్యేన, రాజ్యం వల్ల ప్రయోజనం ఏముంది గోవింద, కిం భోగైర్జీవితేనవా, ఈ భోగానుభవ జీవితం అయినా సరే ఏం ప్రయోజనం అంటున్నాడు. ఎవరి కోసం ఈ రాజ్యం, ఈ సుఖం, ఈ భోగము, చివరికి ఈ జీవితాన్ని కోరుకుంటున్నామో వాళ్ళందరూ ఈ యుద్ధరంగంలో ఉన్నప్పుడు ఇంకా ఏషామర్థే కాంక్షితం, ఎవరి కోసం ఇవన్నీ అని అనుకుంటూ మనం తెచ్చుకుంటున్నాము ఈ రాజ్యాలు, భోగాలు, సుఖాలు, వాళ్ళు మరి యుద్ధంలో వాళ్ళందరూ కూడా ఈ యుద్ధంలో ఉన్నప్పుడు ఇంకా మాకేం ప్రయోజనం అంటున్నారనమాట. మధుసూదన, మరి ఆచార్యులు, గురువులు, పితరులు, తండ్రులు, పుత్రులు తథా ఇంకా పితామహులు, తాతలు, మాతుల, మేనమామలు, మరి అలాగే శ్వశుర అంటే మామలు, పౌత్ర మనుమలు, శ్యాల అంటే బావమరుదులు, సంబంధిన స్థదా అంటే మిగిలిన బంధువులందరూ కూడా, అలాగే అలాగే మిగిలిన సంబంధిన అంటే బంధువులు. ఏతాన్న హంతుమిచ్చామి, వీరందరినీ చంపడానికి నేను ఇష్టపడటం లేదు. జ్ఞతోసి చంపబడినా కూడా మధుసూదన అనే పేరు ఎందుకు వచ్చిందంటే భగవంతుడిని మధుసూదన అంటూ సంబోధిస్తున్నాడు, మధు అనే రాక్షసుణ్ణి చంపాడు కాబట్టి. సో ఇందాక అశ్వత్థామ ఎవరు అన్నారు కదా, దానికి ఆన్సర్స్ చెప్పారు. అమలా మాతాజీ, జ్యోత్స్న మాతాజీ, వాజిత మాతాజీ, భీమేశ్వర ప్రభుజీ, మంజుల మాతాజీ, కార్త్య మాతాజీ, ద్రోణాచార్యుడు కొడుకని అందరూ చెప్పారు. వెరీ గుడ్, హరే కృష్ణ. అటెండెన్స్ రిజిస్టర్ పోస్ట్ చేశారు ప్రభుజీ, మీరు అటెండెన్స్ తీసుకోండి అందరూ. సో వీళ్ళందరినీ చంపడానికి మరి ఈ అందరూ మరి రకరకాల బంధువులు, స్నేహితులు, ఈ బంధువులందరినీ ఆస్తులు, వాళ్ళ ప్రాణాలు వదిలిపెట్టడానికి సిద్ధపడిన ముందు ఉన్న వాళ్ళందరినీ చంపాలని కోరినా నేను ఎందుకు వారిని చంపాలని కోరవాలి. వాళ్ళందరూ
యుద్ధం చేయాలని వచ్చారు, కానీ నేనెందుకు వాళ్ళని చంపడానికి రెడీ అవ్వాలి అంటున్నాడు అనమాట. ఓ జనార్దన, ఈ ధరిత్రి విషయం మాట అటుంచు, అంటే ఈ రాజ్యం మాట అటుంచు. ధరిత్రి అంటే భూమి కదా, అంటే ఇక్కడ రాజ్యం అని అర్థం. ఈ రాజ్యం సంగతి అక్కడ అలా ఉంచు. ముల్లోకాలు పొందిన ఈ రాజ్యమే కాదు, ఈ ముల్లోకాలు పొందినా కూడా నేను వాళ్ళతో యుద్ధం చేయడానికి రెడీగా లేను, సిద్ధంగా లేను. ధృతరాష్ట్ర తనయులను వధించడం వల్ల మేము ఎలా ఆనందాన్ని పొందుతాము అంటున్నాడు అనమాట. అపి త్రైలోక్య రాజ్యస్య హేతోకిం ను మహీకృతే. ముల్లోకాలు వచ్చినా సరే, త్రైలోక్యం పొందినా కూడా ఇంకా చెప్పేదేముంది. ఈ భూమి కోసం ధృతరాష్ట్ర కుమారుల్ని చంపినప్పుడు ఇంకా మాకేమి సుఖం వస్తుంది అని చెప్పి, ఏమి ప్రియం అది మాకు. కా ప్రీతి స్యా జనార్దన అంటున్నాడు. అంటే ఏమి ప్రియం అది, ఏం ప్రియం వస్తుంది మాకు జనార్దన అని చెప్పి అడిగాడు. సో మధుసూదన, ఈ తాతలు తండ్రులు మేనమామలు వీళ్ళ బంధువులందరినీ, వాళ్ళ ఆస్తుల్ని ప్రాణాలని వదిలిపెట్టడానికి వాళ్ళు సంసిద్ధులై నా ముందు నిలబడ్డారు నిజమే, కానీ వాళ్ళు నన్ను చంపాలని నిలబడ్డా కూడా నేనెందుకు వాళ్ళని చంపాలి? ఈ ధరిత్రి అంటే ఈ రాజ్యమే కాదు, ముల్లోకాలు పొందినా కూడా నేను వాళ్ళతో యుద్ధం చేయడానికి సిద్ధంగా లేను. ఈ ధృతరాష్ట్ర తనయుల్ని వధించడం వలన మేము ఎలా ఆనందాన్ని పొందగలము అని చెప్పి చెప్తున్నారు. గోవింద అని పిలిచాడు అంటే, గోవిందుడు అంటే ఇంద్రియాలను గోవులను కూడా నియంత్రించేవాడు కాబట్టి గోవింద అని వచ్చింది. కాబట్టి భగవంతుడికి తనకు ఏది ఆనందం వస్తుందో ఆయనకి తెలుసు అనే విషయాన్ని గోవింద అంటూ సంబోధించడం ద్వారా చెప్తున్నాడు అని చెప్పి అర్జున్ ఇక్కడ ఒక రీజన్ చెప్తున్నారు. కానీ మన ఇంద్రియ తృప్తి కోసం గోవిందుడు నిర్దేశింపబడలేదు. అయినప్పటికీ ఆ గోవిందుని తృప్తిపరచడానికి ప్రయత్నించినట్లయితే అప్రయత్నంగానే మనం కూడా తృప్తి పొందుతాం. సో మనం ఇంద్రియ సుఖాలు తృప్తిపరచుకోవడానికి కాదు, భగవంతుడిని తృప్తిపరిస్తే మన ఇంద్రియాలు ఆటోమేటిక్ గానే తృప్తి పడతాయి అని ఇక్కడ భాష్యంలో చెప్తున్నారు. సరే, అర్జునుడేమో వీళ్ళందరినీ వాళ్ళు చంపడం వల్ల మాకేం ఆనందం వస్తుంది, వాళ్ళకి నన్ను చంపాలని ఉన్నా కూడా నేను వాళ్ళని చంపినందువల్ల నాకు వచ్చేదేమి లేదు ఆనందం అని చెప్పి అంటున్నాడు. ఇంకా మూడో రీజన్ చెప్పాడు, ఏమని? సో ఇది పాపమేవాశ్రయేదస్మాన్ హత్వైతాన్ ఆతతాయినః తస్మాన్నార్హా వయం హంతుం ధాతరాష్ట్రాన్ స్వబాంధవాన్ స్వజనం హి కథం హత్వా సుఖినః స్యామ మాధవ. సో ఒకటి కరుణతో నిండిపోయాడు, నాకు ఈ సుఖాలు అక్కర్లేదు, వాళ్ళని చంపితే వచ్చే సుఖాలు రాజ్యాలు అన్నాడు. ఇక్కడ పాపమే కదా వచ్చేది, వాళ్ళందరినీ చంపితే, మరి నా బంధువులందరినీ పాపమే ఆశ్రయ. ఇక్కడ మళ్ళీ యుద్ధంలో వీళ్ళందరినీ ఇలా చంపితే వచ్చేది మరి పాపమే కదా. ఇలాంటి దుర్మార్గులైనా సరే, మరి ఆతతాయిన అంటే దుర్మార్గులను, హత్వైతాన్ చంపడం వల్ల పాపమేవాశ్రయాద్ పాపమే కదా కలుగుతుంది. అస్మాన్ అంటే మాకు, ఈ దుర్మార్గులను చంపడం వల్ల మాకు వచ్చేది పాపమే కదా. తస్మాన్నార్హ వయం హంతుం, కాబట్టి నా అర్హ, వాళ్ళని చంపడానికి అర్హత ఉన్నవాళ్ళం కాదు మేము, మేము అంటున్నాడు. అంటే వాళ్ళని చంపే అర్హత లేదు అంటే చంపడం తప్పు కాబట్టి. హంతుం ధృతరాష్ట్ర కుమారులను హంతుం చంపడానికి, వాళ్ళు స్వబాంధవాన్ మా బంధువులైనటువంటి ధృతరాష్ట్ర పుత్రుల్ని చంపడం మాకు తగదు, అర్హత లేదు అంటే తగదు, అది కరెక్ట్ అయిన పని కాదు అంటున్నాడు. స్వజనం హి కథం హత్వా, స్వజనులనే ఏ విధంగా హతమార్చగలము, హతమార్చి సుఖినశ్యామ మాధవ, ఏ విధంగా సుఖంగా ఉండగలం మాధవ అంటున్నాడు అనమాట. సో ఇలాంటి దుర్మార్గులను చంపితే మాకు పాపమే కదా వచ్చేది, వీళ్ళు దుర్మార్గులైనా, ఎందుకంటే ధృతరాష్ట్ర తనయుల్ని నా స్నేహితుల్ని సంహరించడం మాకు ఉచితం కాదు, మాకు తగదు. కానీ మాధవ అంటే లక్ష్మీపతి అయిన కృష్ణ, స్వజనాన్ని చంపడం వల్ల మాకు కలిగే లాభం ఏమిటి, ఆ కార్యం వల్ల ఆ పని చేసి మేము ఎలా సుఖంగా ఉండగలము అని చెప్పి చెప్తున్నారు. సో వేదాలు
ప్రకారం 6 రకాల దుర్మార్గులు ఉన్నారని చెప్తాయి వేదాలు. ఏమిటి? 1 విషం పెట్టేవాళ్ళు, 2 ఇంటికి నిప్పు పెట్టేవాళ్ళు, 3 మారణాయుధాలతో దాడి చేసేవాళ్ళు, 4 ఇతరుల ధనాన్ని దోచేవాడు, 5 ఇతరుల స్థలాన్ని ఆక్రమించేవాడు, 6 పరుల భార్యను చెరపట్టేవాడు. ఇలాంటివి 6ను. అలాంటి దుర్మార్గులను మరి శీఘ్రమే సంహరించాలి. వారి సంహారంతో ఎలాంటి పాపము కలగదు. అట్టి దుర్మార్గుల వధ సామాన్య వ్యక్తికైనా సరి అయిన కార్యమే గాని అర్జునుడు సామాన్య వ్యక్తి కాదు. సాధు స్వభావం కలిగి ఉన్న కారణంగా వారి ఎడల అతడు సాధు స్వభావాన్ని వర్తించదల్చెను. అయినా అటువంటి సాధువర్తనం క్షత్రియుడికి మంచిది కాదు. కాబట్టి రాజ్యాన్ని పాలించే బాధ్యతాయుతుడైన రాజు సాధు స్వభావాన్ని కలిగి ఉండాలి కానీ పిరికివాడిగా ఉండకూడదు. ఉదాహరణకి రామచంద్రుడు ఎంతో సాధు స్వభావం, శ్రీరాముడు. కానీ అందరూ మరి ఈ రోజు కూడా రామరాజ్యం లాంటిది ఉండాలని అనుకుంటూ ఉంటారు. అలాంటి శ్రీరాముడు మరి పిరికితనాన్ని చూపించలేదు. సీతాదేవిని అపహరించిన రావణుణ్ణి మరి చివరికి వధించడం జరిగింది, గుణపాఠం చెప్పడం జరిగింది. అలా కానీ అర్జునుడి విషయంలో దుర్మార్గంగా ప్రవర్తించిన వాళ్ళు ఎవరు అంటే ఆయన తాత, గురువులు, స్నేహితులు, బంధువులు అందరూ బంధువర్గం వారే. కానీ మరి వాళ్ళెవరూ కూడా వీళ్ళ అన్యాయాన్ని ఆపలేదు. కాబట్టి సాధారణ దుర్మార్గుల ఎడ చూపవలసినటువంటి తీవ్ర చర్యను తాను వారి ఎడ తీసుకోకూడదు. అంటే వాళ్ళు దుర్మార్గత్వానికి హెల్ప్ చేసినా కూడా వాళ్ళ తాతలు, తండ్రులు గౌరవ తుల్యులు కాబట్టి వాళ్ళ మీద అది నేను చేయకూడదని అర్జునుడు అనుకున్నాడు. అది కూడా సాధువులైన వాళ్ళు క్షమాగుణాన్ని కలిగి ఉండాలి అని చెప్పి మనకి అర్థమవుతుంది. సాధువులైన వారికి అట్టి నిర్దేశాలు రాజకీయ పరిస్థితుల కంటే అత్యంత ముఖ్యమైనవి. ఈ రాజకీయ పరిస్థితుల కంటే ఇలాంటి ప్రిన్సిపల్స్ ఎక్కువ ఇంపార్టెంట్. స్వజనాన్ని ఈ రాజకీయ కారణాలతో చంపడం బదులు వారిని ధర్మం, సాధువర్తన దృష్ట్యా క్షమించడమే బెటరు. ఈవెందో వాళ్ళు తప్పు మార్గంలో ఉన్నా వాళ్ళ బంధువులు, నా వాళ్ళు, వాళ్ళని క్షమించడమే బెటర్ అని అర్జునుడు అనుకున్నాడు. కాబట్టి అశాశ్వతమైన దేహ సౌఖ్యం కోసం వాళ్ళని సంహరించడం కరెక్ట్ కాదనుకున్నాడు. అలా అని చెప్పి చెప్తున్నారు. సో ఇదంతా మనం ఇంతకుముందు కూడా ఇదే చూసాము. కాబట్టి ఇప్పుడు శ్రీకృష్ణుడు ఇక్కడ మాధవాన్ని సంబోధించడంలో ఒక ప్రాముఖ్యత ఉంది. ఏమిటి అంటే చివరిలో శుభాల్ని కలుగజేసే కార్యంలో తనను శ్రీకృష్ణుడు చివరిలో శుభాలు కాదు, క్షమించండి, అశుభాన్ని కలుగజేసే పనిలో నన్ను నియుక్తుని చేయొద్దు అని చెప్పి భగవంతుణ్ణి అడుగుతున్నాడు అనమాట. అంటే చివరికి అందరూ పోయిన తర్వాత ఇంకేం శుభం వస్తుంది, అటువంటి పని నాతో చేయించొద్దు. అయినా కూడా వాస్తవానికి మరి భగవంతుడు ఎవ్వరికీ అశుభాలు కలిగించడు, తన భక్తులకు అలాంటి పరిస్థితి కలిగించడు అని మనం వేరుగా చెప్పక్కర్లేదు. ఇవి ఏమిటి అంటే మరి కర్మానుసారం ఏది ఎప్పుడు ఎలా జరగాలో మరి మన కర్మల్ని బట్టి ఆ రియాక్షన్స్ వస్తూ ఉంటాయి. ఆయన చేసింది ఏమీ లేదు అని చెప్పి అది జరిగేటట్టు చూడటమే ఆయన పని. యద్యప్యేతేన పశ్యంతి లోభోపహత చేతసః కులక్షయ కృతం దోషం మిత్రద్రోహే చ పాతకం కథనం న జ్ఞేయమస్మాభిః పాపాదస్మాన్నివర్తితుం కులక్షయ కృతం దోషం ప్రపశ్యద్భిర్జనార్దన. సో జనార్దన అంటూ భగవంతుణ్ణి సంబోధిస్తున్నాడు. లోభపూర్ణ చిత్తంతో, అంటే ఇలాంటి లోభం అంటే ఏంటి? దురాశ. ఏమి వాళ్ళకు ఒక్క అంగుళం కూడా ఇవ్వకుండా మొత్తం మనమే ఉంచుకుందామనే దురాశతో ఉన్నారు కాబట్టి కౌరవులు. ఆ లోభపూర్ణ దురాశాపూర్ణమైన మనస్సుతో వీళ్ళందరూ కుల సంహారంలో గాని, బంధువులతో కలహం అని గాని, ఈ దోషాలు ఏమీ వాళ్ళు పట్టించుకోకుండా ఉన్నా కూడా వంశనాశనంలో దోషాన్ని చూస్తున్న మనమైనా ఇలాంటి పాపకార్యాలను ఎందుకు చెయ్యాలి? వాళ్ళకి అర్థం కావడంలో ఈ దురాశలో పడిపోయి ఇది ఎంత కులక్షయ కలిగిస్తుంది అన్నది, వంశనాశనం కలిగిస్తుంది అన్నది మనకు తెలుసు కదా. మనం ఆలోచిస్తున్నాము ఇదంతా వంశనాశనం జరుగుతుంది కాబట్టి మనమైనా ఈ పాపాల నుంచి తప్పించుకోవచ్చు కదా అని చెప్పి అంటున్నాడు. కులక్షయే ప్రణశ్యంతి కులధర్మా సనాతనాః ధర్మే నష్టం కులం కృత్స్నం అధర్మోపి భవ అచ్యుత. ఏం జరుగుతుంది యుద్ధం వల్ల? కులక్షయం వల్ల ప్రణశ్యంతి, చెడిపోతాయి. ఏమిటి? కులధర్మ సనాతన కులధర్మాలన్నీ కూడా కులక్షయ వల్ల
చెడిపోతాయి. ధర్మే నష్టం. మరి ధర్మం పోతుంది. అలాగే కులం కృత్స్నం. కులం పూర్తిగా గూడా అధర్మోభియ అంటే అధర్మంగా అభిభవతి అయిపోతారు. అచ్యుత, ఉత. అధర్మోభిభవ ఉత. అధర్మో అధర్మో అభిభవతి ఉత. అంటే మొత్తం అందరూ గూడా అధర్మవంతులు అయిపోతారని అవుతారు. ఈ కులక్షయం వల్ల మరి శాశ్వతమైన వంశాచారాలన్నీ గూడా నశించిపోతాయి. ఈ రకంగా మిగిలిన వాళ్ళు, వంశంలో మిగిలిన వాళ్ళందరూ గూడా అధర్మవర్తనులు అయిపోతారు అని చెప్తున్నారు. సో, ఇక్కడ ఆ రీజన్. నెక్స్ట్‌ది పాపం థర్డ్‌ది. ఫస్ట్‌ది కరుణ. 2 సుఖాలక్కర్లేదు. అందరిని చంపితే వచ్చే సుఖాలన్నాడు. వీళ్ళందరిని చంపితే పాపమే గదా వస్తుంది అన్నాడు. ఇప్పుడు మరి వీళ్ళేమో ఈ రాజకాంక్షతో ఈ వంశనాశనం, మిత్రద్రోహం వల్ల వచ్చే పాతకాన్ని వీళ్ళు గ్రహించలేకపోతున్నారు గానీ, ఈ వంశక్షయ వల్ల వచ్చే దోషం మనకి తెలుసు గదా! మనమైనా ఈ పాపం నుంచి తప్పించుకోవచ్చు గదా! ఈ కులక్షయ నాశనం చేసేస్తుంది కుల ధర్మాలన్నిటినీ గూడా. మరి ధర్మం పోతుంది. అందరూ గూడా అధర్మవంతులు అయిపోతారు. కులక్షయ అంటే పెద్దవాళ్ళు పోయినప్పుడు మరి ఆ ఫ్యామిలీలో చెప్పేవాళ్ళు లేక ఏమైపోతారు అందరూ ఇలా అధర్మవంతులు అయిపోతారు. అది ఈ రోజుల్లో చూపిస్తున్నారు. అంటే మరి సరి అయిన పద్ధతి లేకుండా వీళ్ళందరూ ఈ రకంగా అంటే మాంసాహారం తినడం ఇటువంటివి చూపిస్తున్నారనుకోండి. అర్థం ఏమిటి అంటే ఈ రకంగా ఒక పద్ధతి లేకుండా ధర్మాలన్నీ నశించిపోతాయి. అధర్మాభిభవాత్ కృష్ణ ప్రదుష్యంతి కులస్త్రియః స్త్రీషు దష్టాసు వార్ష్ణేయ జాయతే వర్ణ సంకరః. సో అధర్మవంతులు అయిపోతారు. అధర్మాభిభవ భవాత్ అంటే అధర్మం పెరిగిపోవడం వల్ల కృష్ణ ప్రద్యుషంతి అంటే కలుషితులైపోతారు. కులస్త్రీలందరూ కూడా వాళ్ళకు కూడా అధర్మం అందరిలో పెరిగిపోయి వాళ్ళు కలుషితం అయిపోయి స్త్రీషు దష్టాసు అంటే స్త్రీలు కూడా పతనం అయిపోతారు. వృష్టివంశ వార్ష్ణేయ అంటే వృష్టివంశం అంటే యదువంశం. జాయతే వర్ణశంకర అంటే వార్ష్ణేయ అంటే యదువంశస్థుడా అని అర్థం. శ్రీకృష్ణుని వార్ష్ణేయ అని సంబోధిస్తున్నాడు. జాయతే వర్ణశంకర వర్ణశంకరం జరుగుతుంది అంటున్నాడు అనమాట. సో వంశంలో అధర్మం ప్రబలమవడం వల్ల కుల స్త్రీలు కూడా మరి తప్పు మార్గం పడతారు. మరి కుల స్త్రీ పతనం వల్ల అవాంఛనీయ సంతానాలు కూడా పనికిరాని సంతానాలు కూడా కలుగుతూ ఉంటాయి. ఎందుకంటే వాళ్ళు కూడా ధర్మాన్ని మర్చిపోతారు కాబట్టి ఆ సంతానానికి కూడా ధర్మం తెలియకుండా అయిపోతారు. సంకరో నరకాయైవ కులఘ్నానాం కులస్య చ పతంతి పితరౌ కేషాం లుప్తపిండోదక క్రియా. సో ఈ అవాంఛిత సంతానం కలగడం వల్ల ఈ కుటుంబం వాళ్ళు కుటుంబాచారాలు నష్టపరిచిన వాళ్ళిద్దరికి కూడా నరకం వస్తుంది అంటున్నాడు అనమాట. సో ఇలాంటి సంతానాలు వస్తాయి. వాళ్ళ వల్ల మరి ఆచారాలు నష్టపరుస్తారు. ఇలాంటి సంతానం మరి సరిగ్గా ఆచారాలు, ప్రిన్సిపల్స్, ధర్మాలు ఫాలో అవ్వరు. సో వాళ్ళు ఆచారాలను నష్టపరిచిన వాళ్ళు, మరి అలాంటి నష్టపరిచిన వాళ్ళు, దానికి కారణమైన వాళ్ళు ఇద్దరికి కూడా నరకం ప్రాప్తిస్తుంది. పిండోదక క్రియలు సంపూర్ణంగా పూర్తిగా ఆపివేస్తే అలాంటి అధర్మ కుటుంబాలకు చెందిన పితరులు పతనం పొందుతారు. సో మరి పిండోదకాలు ఇవన్నీ పెట్టకుండా మానేసినప్పుడు అన్నీ కూడా పతనం అనేది వస్తుంది వాళ్లకు అని చెప్తున్నారు. సో ఈ కర్మకాండల విధుల ప్రకారం ఏమిటంటే మరి పితృదేవతలందరికీ పిండోదకాలు అర్పించాలి అంటారు. అలాంటి అర్పణం మరి విష్ణు అర్చన ద్వారా చక్కగా మనం చేయొచ్చు. విష్ణువుకి అర్పించిన ఆహారాన్ని మనం గనక భోజనం చేస్తే అన్ని పాపాల నుంచి విముక్తులం అవుతామని చెప్తారు. కాబట్టి వంశపితరులు ఎన్నో రకాల పాపకర్మ ఫలితాల కారణంగా తప్పిస్తూ ఉండొచ్చు. ఇంకొన్నిసార్లేమో వాళ్ళకి ఈ దేహం సైతం మళ్ళీ లభించక పిశాచాలుగా సూక్ష్మదేహంలోనే బలవంతంగా ఉండాల్సి రావచ్చు. కానీ వంశీయులు గనక భగవత్ ప్రసాదాన్ని వాళ్ళకు అర్పించినప్పుడు వారు పిశాచ రూపాల నుండి ఇతర దుర్భర జీవస్థితుల నుండి విడుదలను పొందగలరు.
పితరులకు అనర్చబడే అలాంటి సహాయం వాస్తవానికి వంశాచారం అంటున్నారనమాట. అంటే వాళ్ళని ఉద్ధరించడానికి మన మన వాళ్ళని భగవత్ ప్రసాదాన్ని అర్పిస్తే వాళ్ళకు మంచి గతి పడుతుంది అని చెప్తూ మరి భక్తి మార్గంలో భక్తి మార్గంలో లేని వాళ్ళు మామూలు వాళ్ళు అంటే ఈ భౌతిక ప్రపంచపు వ్యామోహంలోనే ఇంకా ఉన్నవాళ్ళు తప్పనిసరిగా ఇలాంటి కర్మకాండలు చేయాలి. కానీ భక్తి మార్గంలో ఉన్నవాడు ఇక ఏ కర్మలు చేయాల్సిన అవసరం లేదు. కేవలం ఆ భక్తి మార్గంలో ఉండటం ద్వారా మనిషి లక్షలాది పితృదేవతలనైనా సర్వ విధాలైన దుఃఖాల నుంచి విముక్తుల్ని చేయగలడు అని చెప్తున్నా. అంటే భక్తుడికి అంతటి ఆ స్థితికి వచ్చే అంతటి పవర్ ఉందన్నమాట శుద్ధ భక్తుడికి. అంత ఆ శుద్ధ భక్తి స్టేజ్కి రానంత కాలం మనం ఇటువంటివి చెయ్యాలి మన పితృలకు, వాళ్ళను విముక్తుల్ని చేయడానికి. కానీ ఎప్పుడైతే శుద్ధ భక్తి స్టేజ్లోకి వెళ్తాడో మనిషి, ఆ శుద్ధమైన భక్తి ఉన్నప్పటికీ ఏదీ చేయక్కర్లేదు అని చెప్పి అన్ని లక్షలాది పితృదేవతలను అతని దుఃఖాల నుంచి విముక్తుల్ని చేయగలడు అతని యొక్క శుద్ధ భక్తితో అని చెప్పి చెప్తున్నారు. భాగవతంలో ఈ విషయాన్ని ఎలా చెప్పారు అంటే, దేవర్షి భూతాప్త నృణాం పితॄణాం నకింకరో నాయం రుణీచరాచన్ సర్వాత్మనాయ శరణం శరణ్యం గతో ముకుందం పరికృత్య కర్తం. అంటే సర్వ విధాలైన ధర్మాలను వదిలిపెట్టి ముక్తి నొసగేటటువంటి భగవంతుడి చరణ పద్మాశ్రయాన్ని ఎవరైతే అంటే నీ యొక్క ధర్మాలంటే నీ కోరికలను, మానవ ధర్మం ఎక్కువ ఏంటి, మనిషి యొక్క ధర్మం అంటే క్యారెక్టరిస్టిక్ అని చెప్పుకోవచ్చు ఇక్కడ లక్షణం. ఎందుకంటే షుగర్ ధర్మం ఏమిటి, తీపి. ఉప్పు ధర్మం ఏమిటి, ఉప్పదనం. అలా మనిషి ధర్మం ఏంటంటే కోరికలు, ప్రలోభాలు. సో ఈ ధర్మాలన్నీ త్యజించి అని ఒక అర్థం. రెండు, మిగిలిన రూల్స్ అండ్ రెగ్యులేషన్స్ అన్నీ కూడా పక్కన పెట్టినా ముఖ్యంగా గుర్తుంచుకోవాల్సింది ఏమిటంటే ముక్తి నొసగే భగవంతుడి పాదపద్మాలు శరణాన్ని పొందినవాడు ఆ మార్గంలో పూర్తిగా శ్రద్ధతో ఉన్నవాడు దేవతలకు కానీ, ఋషులకు కానీ, జీవులకు కానీ, కుటుంబానికి కానీ, పితృదేవతలకు కానీ రుణపడి ఉండడు. ఎవ్వరికీ రుణపడి ఉండడు ఆ శుద్ధ భక్తుడు. భగవంతుడి చరణాల వద్ద నిజమైన శరణ పొందినవాడు. సో అతనికి ఎలాంటి విధులు బాధ్యతలు లేవు అని చెప్పి చెప్తున్నారు. అతని ఏది ఇలాంటి డ్యూటీస్ ఏమీ లేవు, ఆటోమేటిక్గానే అతను చేయవలసినవన్నీ జరుగుతాయన్నమాట. అతని యొక్క పితృదేవతలకు ఆటోమేటిక్గా అతను చేసిన వాడే అవుతాడు ఈ శుద్ధ భక్తుడు. సో పూర్ణ పురుషోత్తముడైన భగవంతుడి భక్తి ద్వారా అలాంటి సమస్త బాధ్యతలు అప్రయత్నంగానే పూర్ణం కావింపబడతాయి. అంటే ఆటోమేటిక్గానే అతని బాధ్యతలన్నీ నిర్వర్తింపబడుతూ ఉంటాయి అన్నమాట భక్తుడికి. కాబట్టి అతను చేయవలసిన అవసరం లేదు, అవన్నీ ఆటోమేటిక్గా ఆ భక్తుడికి జరిగిపోతాయి. కాబట్టి పితృదేవతలందరికీ కూడా చేయవలసిన తర్పణాలన్నీ ఆటోమేటిక్గానే జరిగిపోతాయి భక్తుడైతే అని చెప్పి చెప్తున్నారు. ఇంతకీ మనకి శ్లోకాలు చెప్పింది ఏమిటంటే, ఇలాంటి అవాంఛిత సంతానం వల్ల ఆ కుటుంబం వారు, కుటుంబ ఆచారాలను నష్టపరిచిన వాళ్ళు అందరికీ కూడా నరకం వస్తుంది. ఈ పిండోదకాలు ఆపివేయడం వల్ల ఇలాంటి అధర్మ కుటుంబాలన్నిటికీ చెందిన పితరులు కూడా పతనం అవుతారు. మరి వాళ్ళు పిండాలు పెట్టందే వాళ్ళకు కూడా పితృలోకాలు వాళ్ళకు కూడా మరి ఈ స్థితి వస్తుంది, పతనం వస్తుంది అని చెప్తున్నారు. దోషైరేతై కులఘ్నానాం వర్ణ సంకర కారకై ఉత్సాద్యంతే జాతి ధర్మాః కులధర్మాశ్చ శాశ్వతాః. అన్ని దోషాలతో కులజ్ఞానం, ఈ కులాన్ని నాశనం చేసే వాళ్ళు వర్ణసంకర కారకై అంటే దుష్ట సంతానానికి కారణం అవుతారు. ఉత్సాదంతే నాశనం అవుతారు. జాతి ధర్మ కులధర్మాలను, జాతి ధర్మాలను, నిత్యమైనటువంటి కులజాతి ధర్మాలన్నీ కూడా నాశనం చేసేస్తారు అని చెప్పి చెప్తున్నారు. సో వంశాచారాన్ని నశింపజేసి దుష్ట సంతానానికి కారణమయ్యే వారి పాపకర్మల వల్ల కుల ధర్మాలు, జాతి ధర్మాలు కూడా నశించిపోతాయి. సో దుష్ట సంతానం అంటే ఇలా మరి పద్ధతి లేనిది, ఆచారం లేనిది, శ్రద్ధ లేనిది, మరి దుర్మార్గం వైపు వెళ్ళేవి, దుర్లక్షణాలతో ఉన్న సంతానం
వస్తారు, మరి పద్ధతి చెప్పేవాళ్ళు లేక. దాంతో వాళ్ళ పాపకర్మల వల్ల కుల ధర్మాలు, జాతి ధర్మాలు అన్నీ గూడా నశించిపోతాయి అని చెప్తున్నారు. ఉత్సన్న కుల ధర్మాణం మనుష్యాణం జనార్దన నరకే నియతం వాసో భవతీత్యనుశుశ్రుమా. సో కృష్ణ, జనార్దన, కుల ధర్మాలన్నీ నాశనం చేసేవాళ్ళు, ఉత్సన్న నాశనం చేయబడ్డ కుల ధర్మాలు కలిగిన వాళ్ళు మానవులకు, అలాంటి మానవులకు నరకే నియతం, అంటే నరకమే వాళ్లకు శాశ్వతంగా వాసము. వాళ్ళకి ఇక కుల ధర్మాలు నాశనం చేసే వాళ్ళకి ఎప్పుడు కూడా ఇక నరకమే వాళ్ళ నివాసం. భవతీత్య అంటే కలుగుతుంది, ఇటు ఈ విధంగా అనుశుశ్రుమ గురు శిష్య పరంపరానుగాతంగా నేను విన్నాను. నేను ఇలా విన్నాను, వాళ్ళకి ఇక శాశ్వతంగా ఈ నరకలోకవే ప్రాప్తిస్తుందని నేను విన్నాను. గురు అనుశుశ్రిమ అంటే సరి అయిన మార్గంలో, కరెక్ట్ అయిన మార్గంలో విన్నాను. అంటే ఈ ఊరికినే వాళ్ళు వీళ్ళు చెప్పడం కాదు, ఒక కరెక్ట్ అయిన సోర్స్ నుంచి వచ్చిన ఇన్ఫర్మేషన్ ద్వారా విన్నాను అని అనుశుశ్రుమ అంటే. ఊరికినే శుశ్రుమ అంటే వినడం కాదు, కరెక్ట్ అయిన సోర్స్ ద్వారా విన్నాను, అంటే గురు శిష్య పరంపరగా వచ్చిన జ్ఞానం ద్వారా విన్నాను, సరి అయినటువంటి గురు పరంపర ద్వారా అంటున్నాడు. సో కృష్ణ, కులధర్మాలు నాశనం చేసేవాళ్ళు శాశ్వతంగా నరకాన్ని చేరుకుంటారని నేను ఈ గురు శిష్య పరంపర ద్వారా విన్నాను అని చెప్పి చెప్తున్నాను. అహోబత మహత్పాపం కర్తుం వ్యవసితా వయం యద్రాజ్య సుఖలోభేన హంతుం స్వజనముద్యత. అహో అంటే అహో అని ఎక్స్ప్రెషన్, బత ఏమి విచిత్రం, ఆహా ఏమి విచిత్రం అంటున్నాడు. ఏమిటి? మహత్తాపం, ఈ గొప్ప పాపాలు కర్తుం చేయడానికి వ్యవసితావయం నిశ్చయించాం మేము. అబ్బా ఎంత విచిత్రం, మేము ఇంత పాపాన్ని ఒడిగట్టడానిక నిశ్చయించాం అంటున్నాడు అన్నమాట. ఆశ్చర్యపోతున్నాడు. మేము మా వాళ్ళందరినీ చంపడానిక చివరికి మేము నిశ్చయించుకున్నాం అని అంటున్నాడు. యద్రాజ్య సుఖలోభేన, ఈ ఈ రాజ్య సుఖాభిలాషతో హంతుం చంపడానికి స్వజనం ఉద్యత, స్వజనులను చంపడానికి ప్రయత్నిస్తున్నామే మేము. ఎంత విచిత్రం ఈ రాజ్యం కోసం అంటున్నాడు అనమాట. అహో ఘోరమైన పాపకర్మలు చేయడానికి మేము సిద్ధపడటం ఎంత విచిత్రం, రాజ్య సుఖాన్ని అనుభవించాలనే కోరికతో మేము స్వజనాన్నే చంపాలనుకుంటున్నామే అంటున్నాడనమాట. యది మామప్రతీకారం అశస్త్రం శస్త్రపాణయః ధార్తరాష్ట్రారణే హంత్యుస్తన్మే క్షేమతరం భవేత్. సో యది అంటే ఒకవేళ నన్ను అప్రతీకారం, నేను ప్రతీకారం చేయకుండా ఉన్నా కూడా, అశస్త్రం ఆయుధాలు ధరించకుండా ఉన్నా, శస్త్రపాణయః అంటే ఆయుధాలు ధరించిన వాళ్ళు, అంటే ప్రతీకారం చేయకుండా ఆయుధాలు ధరించనటువంటి నన్ను ఈ ఆయుధాలు ధరించిన వాళ్ళు, ఈ ధార్తరాష్ట్రులు అంటే ధృతరాష్ట్ర పుత్రులు, రణే హన్యు అంటే నన్ను గనక యుద్ధంలో, తన్మే వాళ్ళు గనక నన్ను యుద్ధంలో చంపినట్లయితే అంటున్నాడనమాట. అది నాకు తన్మే అంటే తత్ మే అంటే అది నాకు క్షేమతరం, నాకు క్షేమతరమే భవేత్ అవుతుంది అంటున్నాడు. కాబట్టి నిరాయుధుడిని, ప్రతీకారం చేయని వాడిని అయిన నన్ను వీళ్ళ ఆయుధాలు ధరించిన ఈ ధృతరాష్ట్ర పుత్రులు గనక రణరంగంలో నన్ను వధించారే అనుకో, అది నాకు క్షేమమే అంటున్నాడు అనమాట. వాళ్ళు నన్ను చంపని అది నాకు మంచిదే అని అంటున్నాడు. సో అది ఇక్కడ చెప్తున్నాడు అనమాట. ఆయుధాలు ధరించిన వాడినైన నన్ను వాళ్ళు వధించారు, పర్వాలేదు, నాకు అది మంచిదే అంటున్నాడు. ఇదంతా విన్న తర్వాత సో భక్తుడు మరి మృదు హృదయం ఉన్నవాడు కాబట్టి ఈ రకమైన ఆలోచనలు వచ్చాయి అర్జునుడికి. ఇక సంజయుడు ఏమంటున్నాడు, ఇదంతా చెప్తున్నాడు కదా ధృతరాష్ట్రుడికి. సంజయ ఉవాచ
ఏవముక్త్వార్జున సంఖ్యే రథోపస్థ ఉపావిశత్ విసృజ్య సశరం చాపం శోక సంవిఘ్నమానసః. సో సంజయుడు చివరికి చెప్తున్నాడు, ఏవముక్త్వ, ఈ రకంగా ముక్త్వ పలికి అర్జునుడు సంఖ్యే అంటే ఈ యుద్ధ భూమిలో రథోపస్థ రథం యొక్క ఆసనం మీద ఉపావిశత్ చతికిలబడ్డాడనమాట. ఇక రథంలో చతికిలబడి విసృజ్య వదిలిపెట్టేశాడు. ఏది? సశరం అంటే బాణాలతో సహా చాపం విల్లుని విసృజ్య పడేశాడు, కింద పడేశాడు. ఏది? బాణాలతో సహా విల్లును కూడా. శోక సంవిఘ్న మానస, దుఃఖంతో కల్లోలితమైన మనస్సుతో అలా కూర్చుండిపోయాడు. సో సంజయుడు చెప్తున్నాడు, రణరంగంలో అర్జునుడు ఆ విధంగా పలికి ధనుర్బాణాలన్నీ పడవేసి దుఃఖంతో కల్లోలితమైన మనసుతో గలవాడే రథంలో కూర్చుండిపోయాడు అని చెప్పి చెప్తున్నారు. సో అది ఇక్కడ మనకు చూపిస్తున్నారు అనమాట. నెక్స్ట్ ఇక ఇలా చతికిలబడ్డాడు, మరి బాణాన్ని విల్లుని కూడా వదిలిపెట్టేసి దుఃఖంతో, మరి మనసు దుఃఖంతో నిండిపోగా ఇక రథంలో కూర్చుండిపోయాడు. నేను వీళ్ళనా చంపేది, నన్ను వాళ్ళు చంపితే చంపారు, నేను ఈ పని చేయలేను అంటూ. సో ఎన్ని కారణాలు చెప్పాడు యుద్ధం చేయకుండా ఉండడానికంటే? కరుణ అన్నాడు, ముందు దుఃఖంతో నిండిపోయాడు, తర్వాత ఈ రాజ్య సుఖాలు నాకు అక్కర్లేదు, మా బంధువులను చంపితే వచ్చే రాజ్య సుఖాలు వద్దన్నాడు, చంపితే వచ్చేది పాపమే కదా అన్నాడు, వంశనాశనం జరుగుతుంది, ఈ దుర్మార్గులు ఆ సంగతి చూడలేకపోయినా మనమైనా ఈ దోషాన్ని తెలుసుకున్న వాళ్ళం కాబట్టి మనమైనా ఈ వంశనాశనాన్ని ఆపచ్చు కదా అంటూ ఈ 4 కారణాలు చెప్పి 5వ కారణం, ఈ రీజన్స్ అన్నిటి వల్ల ఇక నా వల్ల కాదు, నాకు ఏం చేయాలో తోచడం లేదు, అనిశ్చయ స్థితిలో ఉన్నాను అని 5వ నెక్స్ట్ చాప్టర్లో 5వ రీజన్ని చెప్తాడనమాట. సో ఈ గీతా పాఠంలో మరి మనం నేర్చుకున్నది ఏంటంటే, జీవితంలో మనకి ఎలాంటి సందేహాలు కలిగినా ఒక ప్రామాణికమైన గురువుని కానీ భగవద్గీతను కానీ ఆశ్రయించాలి. సో భగవంతుడిని ఇక్కడ తన గురువు కాబట్టి, స్నేహితుడు, భక్తుడు, శిష్యుడు కాబట్టి అర్జునుడు శ్రీకృష్ణుని ఆశ్రయించాడు. మనం అలాగే ఒక గురువుని కానీ భగవద్గీతను కానీ ఆశ్రయించాలి అని చెప్పి చెప్తున్నాను. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో అది ఈరోజు మనం చూసినటువంటి 2వ అధ్యాయం కంప్లీట్ గా అన్ని శ్లోకాలతో చూసాం. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. మరి మీరందరూ అటెండెన్స్ తీసుకోండి. ఆ తర్వాత గీతా మహత్యం చూడని వాళ్ళు చాలా మంది ఉన్నారనుకుంటా, లాస్ట్ క్లాస్లో చూసాము, అది మరి ఒకసారి క్విక్ గా చూపిస్తాను. జస్ట్ ఈ గీతా మహత్యం గురించి శంకరాచార్యులు రాసినటువంటి ఒక 6 శ్లోకాల దాకా ఉన్నాయి, అది మీకు క్విక్ గా చూపిస్తాను, ఒకసారి వినండి. ఎందుకు ఈ గీత గురించిన సింపుల్ గా ఆయన చెప్పారనమాట, గీతా మహత్యాన్ని గురించి. గీతా మహాత్మ్యం గీతా శాస్త్రం ఇదం పుణ్యం యా పఠేత్ పుమాన్ విష్ణు పదం అవాప్నోతి భయాశోకాదివర్జిత. సో గీతా శాస్త్రం ఇదం పుణ్యం, ఇది ఈ పుణ్యతరమైన గీతా శాస్త్రాన్ని యఃపఠేత్, ఎవరైతే చదువుతారో, ప్రయతా పుమాన్, వాళ్ళ భక్తితో శ్రద్ధతో, విష్ణు పదం అవాప్నోతి, వాళ్ళకి విష్ణు పదాలు ప్రాప్తమవుతాయి. భయశోకాది వర్జిత, భయం నుంచి శోకం నుంచి కూడా విడుదలవుతారు. గీతాధ్యయనశీలస్య ప్రాణాయామ పరస్య చ నైవ సంతి పాపాని పూర్వజన్మకృతాని చ. సో ఎవరైతే ఈ భగవద్గీతను శ్రద్ధతో చదువుతారో మరి వాళ్ళు భగవంతుడి యొక్క కృపతో, దయతో అన్ని పూర్వజన్మ పాపాల నుంచి విముక్తులు అవుతారు అని చెప్పి ఈ శ్లోకంలో చెప్తున్నారు. మల నిర్మోచనం పుంసా జల స్నానం దినే దినే
సకృద్గీతాంబసి స్నానం సంసారమలనాశనం. సో మలినే మోచనం పుంసం అంటే మురికిని వదిలించడానికి జలస్నానం దినే దినే మన శరీరం మీద ఉన్న మురికిని వదిలించుకోవడానికి ఎలా అయితే దినదినము జలస్నానం నీటితో స్నానం చేస్తామో అలాగే ఈ సకృత్ గీతామృత స్నానం ఈ శుభకరమైన ఈ గీతా స్నానాన్ని గనక ఆచరించినట్లయితే సంసార మల నాశనం సంసారం అనే మలినం అంతా కూడా నాశనం కడిగివేయబడుతుంది. మరి మన సంసార ఈ జీవితంలో ఎన్నో దోషాలు మలినాలు కల్మషాలు ఉన్నాయి కదా. కామక్రోధ లోభ మోహ మదమాత్సర్యాలు అరిషడ్ వర్గాలు అంటారు ఈ ఆరింటిని కూడా. ఇవన్నీ కూడా ఈ గీత పారాయణతో కడిగి వేయబడతాయి. గీతా స్నానంతో ఈ మలినం అంతా కూడా కలిగిపోతుంది. గీత సుగీత కర్తవ్యా కిం మన్యే శాస్త్రవిస్తరే యా స్వయం పద్మనాభస్య ముఖా పద్మాదిని సుతా. సో ఈ గీత ఎవరైతే ఈ గీతను చదువుతారో వాళ్ళకి వేరే శాస్త్రాలు ఏమీ కిం అన్య శాస్త్ర విస్తరాయి, ఇక వేరే శాస్త్రాలు ఏమీ అవసరం లేదు, ఏది చదవక్కర్లేదు ఈ గీతను చదివినట్లయితే. యా స్వయం పద్మనాభస్య ఏ స్వయంగా పద్మనాభుని నుంచి వెలువడిన ఈ గీతను చదివినట్లయితే ఎక్కడ ఆ పద్మనాభుడి యొక్క ముఖ పద్మాద్వినిశ్రత స్వయంగా పద్మనాభుడి ముఖ పద్మం నుంచి వెలువడిన ఈ గీతామృతాన్ని చదివినట్లయితే ఇక వేరే శాస్త్రాలు ఏవి కూడా చదవవలసిన అవసరం లేదు అని ఈ శ్లోకంలో చెప్తున్నారు. భారతామృత సర్వస్వం విష్ణోర్వక్త్రాద్వినిశ్రుతం గీతా గంగోదకం పీత్వా పునర్జన్మ విద్యతే. సో భారతామృత సర్వస్వం విష్ణు అంటే మహాభారతంలో ఉన్న సారం అంతా కూడా మరి ముఖ్యమైనది విష్ణువక్త్రాద్వినశ్రితం అంటే ఈ విష్ణు అంటే భగవంతుడి నోటి నుంచి వెలువడిన ఈ సారాన్ని ఈ సారమైనటువంటి భారతంలో మరి బెస్ట్ పార్ట్ ఏమిటి అంటే మరి ఈ భగవద్గీతే కదా. సో భగవంతుడి నోటి నుంచి వెలువడినటువంటి ఈ భారతంలో ఉన్న ఈ సర్వస్వాన్ని ఈ సారాంశాన్ని అనేటటువంటి ఈ గీతా గంగోదకాన్ని గనక పీత్వ త్రాగినట్లయితే, గంగోదకం అంటే ఏమిటి? గంగా తీర్థంని గంగా ఉదకం అంటారు, గంగా నీరు అని అంటే తీర్థం అని మనం భక్తితో అంటాం. పీత్వ తాగినట్లయితే ఏ గంగోదకం? గీతా గంగోదకం. సో ఈ గీతా గంగా తీర్థం అనే దాన్ని గనక మనం త్రాగినట్లయితే ఎలాంటి గీతా గంగా తీర్థం? స్వయంగా విష్ణువు నోటి నుంచి వెలువడిన గీతా గంగా తీర్థాన్ని త్రాగినట్లయితే పునర్జన్మ నా విద్యతే, పునర్జన్మ అనేది ఉండదు, జనన మరణ చక్రం నుంచి విడుదల వస్తుంది అని చెప్తున్నారు. స్వయంగా విష్ణువు నోటి నుంచి వెలువడిన ఈ గీతా గంగోదకాన్ని గనక త్రాగినట్లయితే మళ్ళీ పునర్జన్మ అనేది ఉండదు. సర్వోపనిషదో గావో దుగ్ధా గోపాలనందనా పార్థో వత్సా సుధీర్భోక్తా దుగ్ధం గీతామృతం మహత్ పీత. సో సర్వోపనిషదో గావు అంటే ఉపనిషత్తులన్నీ ఒక గోవు అనుకున్నట్లయితే, దోగ్ధ అంటే పాలు తీసేవాడు గోపాలనందనుడు. సో ఉపనిషత్తులన్నీ ఒక గోవు అనుకున్నామంటే ఆ గోవు నుంచి పాలు తీసేది గోపాలనందనుడు. అంటే ఆ ఉపనిషత్తుల యొక్క సారాన్ని తీసేది కృష్ణుడు. సో భగవంతుడు ఉపనిషత్తులన్నిటినీ కలిపి వాటి సారాన్ని తీసి పార్థోవత్స సుధీర్భోక్త, సో పార్థుడికి అంటే అర్జునుడికి, సుధీర్భోక్త మిగిలిన భక్తులకి కూడా అందించారు. ఈ దుగ్ధం గీతామృతం మహత్, ఈ గీతామృతాన్ని ఆయన భక్తులైనటువంటి అర్జునుడికి మిగతా భక్తులకి కూడా అందించారు. ఏ విధంగా? ఉపనిషత్తులన్నీ కూడా ఒక గోవు అయితే ఆ గోవు నుంచి తీసే పాలేమవుతాయి? ఉపనిషత్తులన్నిటి యొక్క సారం అన్నమాట. ఆ రకంగా ఆయన ఉపనిషత్ సారాన్నిటినీ
ఆ ఉపనిషత్తులన్నీ కలిపితే గోవు అయితే ఆ పాలు తీస్తే ఎలా అయితే మనకు ఉపనిషత్ సారం అంతా వస్తుందో ఆ ఉపనిషత్ సారాన్ని తీసి భగవంతుడు అర్జునుడికి భక్తులకు కూడా ఈ విధంగా అందించారు అని చెప్తున్నారు. సో దీన్ని బట్టి మనకి ఏం అర్థమవుతుందంటే ఈ గీత ఉపనిషత్తుల సర్వోపనిషదో గావో అన్ని ఉపనిషత్తుల యొక్క సారం అన్నమాట గోవు అనుకుంటే అంటున్నారు. సో సర్వ ఉపనిషత్తుల సారం కూడా ఈ భగవద్గీతలో ఉన్నది. అలనందన పార్థో వత్సా సుధీర్భోక్తా దుగ్ధం గీతామృతం మహాత్ పీతం శాస్త్రం దేవకీ పుత్రగీతం ఏకో దేవో దేవకీ పుత్ర ఏవా ఏకో మంత్రస్తస్య నామాని యాని కర్మాప్యేకం తస్య దేవస్య సేవా. సో ఏకం శాస్త్రం దేవకీ పుత్ర గీతం, ఒకే ఒక శాస్త్రం ఉంది. ఏమిటి అది అంటే మనం తెలుసుకోవాల్సింది దేవకీ పుత్రుడి గీతమైన ఈ భగవద్గీత. ఏకో దేవో దేవకీ పుత్ర, ఒకే ఒక దైవం. ఎవరు? దేవకీ పుత్ర ఏవ, ఆ దేవకీ పుత్రుడైన శ్రీకృష్ణుడే. ఏకో మంత్రస్, ఒకే ఒక మంత్రం. మనం తెలుసుకోవాల్సింది ఏమిటి? తస్య నామాని అని, ఆయన నామమే మనకు కావలసిన ఏకైక మంత్రం. కర్మాపి ఏకం, మనం చేయవలసిన ఒకే ఒక పని ఏమిటి అంటే తస్య దేవస్య సేవ, ఆ భగవంతుడి యొక్క సేవ అని చెప్తున్నారు. కాబట్టి మనం తెలుసుకోవలసిన శాస్త్రం ఏమిటి అంటే ఈ దేవకీ పుత్రుడి నోటి నుంచి వెలువడిన ఈ గీతను తెలుసుకోవటమే చాలు. ఒకే ఒక దైవం మనకెవరు అంటే ఈ దేవకీ పుత్రుడే. ఒకే ఒక మంత్రం ఏమిటి అంటే ఆయన నామమే. మనం చేయవలసిన ఒకే ఒక పని ఏమిటంటే ఆ భగవంతుని యొక్క సేవ అని చెప్పి ఇది గీతా మహత్యం. ఇది కొంతమంది చూడలేదు అన్నారు కదా, అందుకని ఇది చూపించడం జరిగింది. సో ఇది మనం ఈరోజు సెకండ్ది. మరి ప్రశ్నలు ఏమైనా ఉన్నాయా? ఇందాక ఎవరు హ్యాండ్ రైజ్ చేశారు, అటెండెన్స్ ఒకటి ఫిల్అప్ చేయండి. హ్యాండ్ రైజ్ చేశారు కమల మాతాజీ. హరే కృష్ణ. చెప్పండి మాతాజీ. జై శ్రీకృష్ణ మాతాజీ. అదే గ్రూప్ లోని L2 లో 2 సెక్షన్స్, ఒకటి ఎగ్జామ్ రాసింది, ఒకటి ఎగ్జామ్ రాయింది అని పెట్టారు మాతాజీ. ఇప్పుడు నేను ఇప్పుడు జాయిన్ అయింది ఏ సెక్షన్ మాతాజీ? ఎగ్జామ్ అంటే మీరు లెవెల్ 1 తీసుకున్నారు కదా మాతాజీ. అదేనా మాతాజీ? అంటే ఇంకొకటి ఏంటి, లెవెల్ 2 లో కూడా ఎగ్జామ్స్ ఉంటాయి, అటెండెన్స్ ఉంటది, అలా ఏదో ఒక మెసేజ్. మీరు చెప్పింది నాకు అర్థమైంది. నేను అడిగేది ఏమిటంటే మీరు లెవెల్ 1 తీసుకున్నారు కదా, ఇప్పుడు ఫినిష్ చేశారు కదా లెవెల్ 1, అందులో మీ క్విజెస్ అని పెడుతూ ఉండేవారు, గుర్తుందా? మరి చేశాను మాతాజీ. ఆ క్విజ్నే ఎగ్జామ్ అంటున్నారు, వేరే ఎగ్జామ్ ఏమి ఉండదు. అలాంటి క్విజ్లే మళ్ళీ లెవెల్ 2లో కూడా పోస్ట్ చేస్తారు, మీరు తీసుకోవడం అంతే. సో ఇదైన తర్వాత నెక్స్ట్ అంటే ఈ దాని అర్థం ఏమిటి అంటే ఇదైన తర్వాత మళ్ళీ లెవెల్ 3 కావాలంటే మీరు జాయిన్ అవ్వచ్చు, అక్కడ ఇంకా చదువుతారు. దానికి కూడా ఇలాగే క్విజులు ఉంటాయి. అదైన తర్వాత భక్తి శాస్త్రి అనే కోర్స్ ఉంటుందన్నమాట. అందులో ఇంకా వివరంగా అన్ని చూస్తారు. అది చదివిన తర్వాత మీకు చాలా నాలెడ్జ్ డెవలప్ అవుతుంది ఈ స్పిరిచువల్గా, ఈ భగవద్గీత గురించి, ఇంకా కొన్ని పుస్తకాల గురించి, ఆ భక్తి శాస్త్రి. సో దానికి క్వాలిఫై అవ్వాలంటే ఈ లెవెల్స్ అన్ని ఫినిష్ చేస్తే ఆ కోర్సులోకి వెళ్ళొచ్చు అనమాట. అలా భక్తి శాస్త్రి ఫినిష్ చేసిన వాళ్ళు ఉన్నారు. నెక్స్ట్ భక్తి వైభవ కూడా జరుగుతోంది. అది కూడా భాగవతం చదువుతారు అందులో. సో ఇప్పుడు ఒక బ్యాచ్ ఫినిష్ చేశారు భక్తి శాస్త్రి. నెక్స్ట్ ఇప్పుడు ఒక బ్యాచ్ కూడా జరుగుతుంది, మళ్ళీ ఇంకో బ్యాచ్ కూడా స్టార్ట్ అవుతుంది. సో దానికి ఎలిజిబుల్ కావాలంటే ఈ 1, 2, 3 లెవెల్స్ ఫినిష్ చేయాలి. అది వీటన్నిటికీ ఎగ్జామ్ అంటే వేరే ఏం లేదు, క్విజ్ ఉంటుంది అంతే. ఆ క్విజ్ తీసుకుంటే సరిపోతుంది. ఓకేనా? మీరు ఫస్ట్ లెవెల్ క్విజ్ ఎలా తీసుకున్నారో దీనికి కూడా అలాగే ఉంటాయి. బహుశా దీనికి అక్కడ 10 క్వశ్చన్స్ ఉండే, దీనికి ఇంకా ఎక్కువ క్వశ్చన్స్ ఉంటాయి, అంతే తేడా. అలాగే ఉంటుంది. ఓకేనా? అది ఎగ్జామ్ అంటే. ఎగ్జామ్ లేని కోర్స్ అంటే సదాచార్ అని ఒకటి ఉంటుంది. ఆ సదాచార్లో ఏ క్విజులు ఉండవు, ఊరికనే కొన్ని లెక్చర్స్, కొన్ని మంచి విషయాల గురించి కొన్ని లెక్చర్స్ ఉంటాయి అంతే. సో అది చేయడం వల్ల ఇక మనకి నెక్స్ట్ లెవెల్స్ ఏమి ఉండవు ఇక. అది డిఫరెన్స్. ఓకే, ఇదైతే మీకు సీరియస్గా మీరు భక్తి శాస్త్రి వాటిల్లోకి వెళ్ళొచ్చు. ఓకేనా? హరే కృష్ణ మాతాజీ.
హరే కృష్ణ మాతాజీ. అంటే సెకండ్ లెవెల్ ఎగ్జామ్ క్విజ్ కూడా మీరు ఇప్పుడు పెడతారా మాతాజీ వాట్సాప్ లో లింక్? పెడతారు మాతాజీ, చూడండి ఇవాళ రేపట్లో మీకు లింక్ పెడతారు. సరే మాతాజీ. హరే కృష్ణ. మంజుల మాతాజీ హరే కృష్ణ, చెప్పండి మాతాజీ, హ్యాండ్ రైస్ చేయండి. మాతాజీ ఇది అటెండెన్స్ ఫామ్ ఓపెన్ అవ్వట్లేదు మాతాజీ. ఇది అంటే మీరు జీమెయిల్లో సైన్ చేయాలి, సైన్ చేసి ఉండాలి. సైన్ చేసి ఉంటే ఓపెన్ అవుతుంది. ఓకే ఈమెయిల్ ఉంది కదా, ఈమెయిల్ ఓపెన్ చేసుకోండి, అప్పుడు ఓపెన్ అవుతుంది ఓకే ఈమెయిల్. ఓకే. ఓకేనా. హరే కృష్ణ. మంజుల మాతాజీ హరే కృష్ణ, హ్యాండ్ రైజ్ చేశారు. మాతాజీ హరే కృష్ణ మాతాజీ, చెప్పండి. ఫస్ట్ లెవెల్ కంప్లీట్ అయిపోయింది మాతాజీ. 18 అధ్యాయులు కూడా నేను ఎగ్జామ్ రాశాను, కానీ మ్మ్. సర్టిఫికేట్ అనేది చూపించలేదు మాతాజీ. మీరు అక్కడ 0 డే క్విజ్ అని కూడా ఒకటి ఉంటుంది మాతాజీ, అది కూడా తీసుకోండి. అదేం లేదు, సబ్జెక్ట్ కాదు, జనరల్ విషయాలు కొన్ని ఉంటాయి క్వశ్చన్స్, అది ఆన్సర్ చేసిన తర్వాత మీకు అక్కడ డౌన్లోడ్ అని కనిపిస్తుంది. ఓకే ఓకేనా మాతాజీ. మాతాజీ, చూడండి, ఏదైనా ప్రాబ్లం అయితే మళ్ళీ చెప్పండి. ఓకే. శ్రీదేవి మాతాజీ కూడా మీరు మెసేజ్ పెట్టొచ్చు, ఏదైనా ప్రాబ్లం అయితే మాతాజీ కూడా హెల్ప్ చేస్తారు. ఓకేనా. థ్యాంక్ యూ హరే మాతాజీ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. నాది కూడా అదే డౌట్ ఉండే మేడం. నేను చేశాను 11 క్విజ్ కంప్లీట్ చేశానండి, 18 చాప్టర్స్ అని. అది ఓకే. ప్రింట్ గా సర్టిఫికేట్ అంటున్నారు కానీ రావడం లేదు. అది చేసి అనిపించిందా చాలాసార్లు మీకు చేశాను. సర్టిఫికెట్ ప్రింట్ అన్నది? ఆప్షన్ ఇచ్చారు, ప్రింట్ ద సర్టిఫికేట్ అని చెప్పారు. అది క్లిక్ చేస్తే రావడం లేదు, ఓపెన్ అవ్వడం లేదు. డౌన్లోడ్ అని రాలేదా? డౌన్లోడ్ అని కొడితే కూడా డౌన్లోడ్ కాలేదు మేడం. డౌన్లోడ్ అనేది కనిపించిందా, అక్కడ ఉందా డౌన్లోడ్ అని? అందులో కనిపించలేదు మనకి. ఓపెన్ అయ్యేటప్పుడు అడోబ్ రీడర్ లో ఓపెన్ అయ్యేటప్పుడు డౌన్లోడ్ అని కనిపిస్తుంది. డౌన్లోడ్ అని క్లిక్ చేస్తే అది కావడం లేదు. అవుతుంది, మీరు డౌన్లోడ్ అనేది క్లిక్ చేస్తే మీకు అక్కడ కనిపిస్తుంది, మీరు అప్పుడు దాన్ని ఈమెయిల్కి పంపుకోవచ్చు, మీరు డౌన్లోడ్ క్లిక్ ఓకే చేస్తే. ఓకే అది అది ఫిలప్ ట్రై చేసాం డౌన్ లేదా చేస్తాను. మాతాజీ? అది ఉమ్, 0 డేట్ అని మీకు చెప్పారు కదా, అది ఆవిడ ఫిలప్ చేశారా అడగాలి. ఏమ్మా అంటే డౌన్లోడ్ కనిపిస్తోంది కాబట్టి ఫిలప్ అది చేశాడేమో అనుకుంటున్నాను. కనిపించిందా నాకు మాతాజీ? డౌన్లోడ్ నాకు ప్రింట్ ద సర్టిఫికేట్ ఆఫ్టర్ అది క్లిక్ చేసిన తర్వాత మనకు వేరే బాక్స్ వచ్చి డౌన్లోడ్ అని చెప్తుంది. ఆ ఉమ్, డౌన్లోడ్ అని కొడితే రావడం లేదు. సపరేట్ డౌన్లోడ్ నాకేం ఫిల్ చేయమని చెప్పలేదు. మీరు ఫోన్ మీద ఉన్నారా మాతాజీ, ల్యాప్టాప్ లోనా? ఫోన్ లో మొబైల్లో ఉన్నానండి. ఓకే. యూజువల్లీ మీరు క్లిక్ చేస్తే అది అక్కడ మీకు ఈమెయిల్కి పంపించుకునే ఆ ప్రింట్ ఈమెయిల్కి పంపే ఆప్షన్ ఉంటుంది, ఉండాలి. సో అదేమన్నా ఉందేమో అవును. చూడండి మాతాజీ. మీరు శ్రీదేవి ఓకే మాతాజీకి కూడా ఒక మెసేజ్ పంపించండి మాతాజీ, ఓకే వీలైతే స్క్రీన్ షాట్ తీసి పంపించండి, ఆ స్క్రీన్ షాట్ అప్పుడు మాతాజీ మీకు చెప్తారు క్లియర్గా. ఓకే అండి. నా నంబర్ సరే, ఇందులో ఉంటుందా అండి? మీరు వాట్సాప్ గ్రూప్ లో ఉన్నారు కదా మాతాజీ, ఈ లెవెల్ 2 అవునండి, గ్రూప్ అయితే మీరు ఆ అవునండి. గ్రూప్ లో చూడండి, అడ్మిన్ ఉంటారా శ్రీదేవి మాతాజీ, ఓకే ఆవిడ నంబర్ అక్కడ ఉంటుంది. ఓకే మీరు చెప్పండి, సో అండ్ సో మాతాజీ మిమ్మల్ని అడగమన్నారు, ఇది నాకు ఇది వస్తా ఉంది, ఈ షార్ట్ స్క్రీన్ షాట్ పంపించి, సో నాకు ఇక్కడ ఎలా డౌన్లోడ్ చేసుకోవాలి అని. ఓకేనా. ఓకే మేడం. ఓకే హరే అండి. హరే కృష్ణ. హరే ఓకే. సో మరి అందరికీ ఈరోజు ఇక క్లాసు ఎండ్ చేద్దాము. మీరంతా తీసుకున్నారని అనుకుంటున్నాను. రేపు సెకండ్ చాప్టర్ స్టార్ట్ చేద్దాం. పెద్ద చాప్టర్ కదా, 78 శ్లోకాస్. సో ఈ వీక్ అంతా సెకండ్ చాప్టరే మనకి సరిపోతుంది ఫినిష్ చేయడం. సో చాలా ఇంపార్టెంట్ శ్లోకాస్ అవి కూడా ఉంటాయి సెకండ్ చాప్టర్లో. సో అవన్నీ రేపటి నుంచి ప్రారంభించి చూద్దాం. హరే కృష్ణ, అందరికీ ధన్యవాదాలు. మరి అటెండెన్స్ తీసుకున్నారు కదా హరే కృష్ణ అందరూ? మాతాజీ. తీసుకున్నామండి. హరే ఓకే. హరే కృష్ణ. నాగేంద్ర ధన్యవాదాలు ప్రభుజీ మాతాజీ. ధన్యవాదాలు. హరే కృష్ణ ప్రభుజీ. హరే హరే కృష్ణ కృష్ణ మాతాజీ గురుగారు. మేడం. ప్రకాష్ ధన్యవాదాలు ప్రభుజీ మాతాజీ. హరే కృష్ణ, ధన్యవాదాలు. హరే కృష్ణ. ధన్యవాదాలు. సో రేపు మళ్ళీ సెకండ్ చాప్టర్ చూద్దాము, అందరూ మీట్ అవ్వచ్చు. హరే కృష్ణ. అటెండెన్స్ తీసుకున్నారని అనుకుంటున్నాను, సో క్లిక్ చేసి ఉంచుకోండి.
అమలా మాతాజీ ఎలా తెలుసుకోవాలి, ఎలా తీసుకోవాలంటున్నారు? ఏమిటి మాతాజీ? హరే కృష్ణ. అటెండెన్స్ మాతాజీ ఎక్కడ అటెండెన్స్ తీసుకోవాలి? అటెండెన్స్ చాట్ బాక్స్ లో లింక్ పెట్టారు ప్రభుజీ, చూడండి మాతాజీ. చాట్ మీరు బాక్స్ చాట్ అని ఉంటుంది, దాన్ని క్లిక్ చేస్తే కనిపిస్తుంది మేడం, క్లిక్ ఆ, చేశాను. పైకి వెళ్ళండి, కొంచెం స్క్రోల్ చేసి లాస్ట్ మెసేజెస్, మీరు పెట్టిన మెసేజెస్ అవన్నీ వాటికంటే ముందు పైకి వెళ్తే నాకు కనిపించింది మాతాజీ, క్లిక్ చేశాను. నేమ్ ఆఫ్ ది డివోటీ అని అది ఉంది. ఫిలప్ చేయండి. అవన్నీ ఫిలప్ చేస్తే అమ్మా అటెండెన్స్ సబ్మిట్ అని వస్తుంది లాస్ట్ లో, సబ్మిట్ నొక్కే. ఇప్పుడు ఆన్లైన్ లో లేకపోయినా అదే మీరు ఫోన్ కట్ చేసినా అది కంప్లీట్ అవుతుంది మాతాజీ? లేదు. ఇప్పుడు మీకు ఆల్రెడీ ఓపెన్ అయి ఉంటే అవుతుంది. మీరు ఆల్రెడీ ఓపెన్ చేసుకున్నారా? కనిపిస్తోందా నేమ్ ఇవన్నీ మీకు? కనిపించింది మాతాజీ, నేను నెంబర్స్ అవి టైప్ చేస్తున్నాను. పర్వాలేదు, అయితే టైప్ చేసుకుని తర్వాత ఇది క్లోజ్ అయినా పర్వాలేదు, ఆల్రెడీ ఓపెన్ చేశారు కాబట్టి. ఓపెన్ Okay, చేయడం ఇంపార్టెంట్, ముందు ఓపెన్ చేసి ఉంచుకోండి. ఉంచుకుంటే Okay, madam. క్లోజ్ చేసినా మీరు అది సబ్మిట్ చేయొచ్చు ఫిలప్ అయిన తర్వాత. Okay, ఓకేనా? థ్యాంక్ యూ. అలాగే సరే. మీకు ఈ అమలా మాతాజీ మీకు ఈ జీమెయిల్లో కనిపిస్తుంది మీకు ఎక్నాలజ్మెంట్, ఇది అటెండెన్స్ సబ్మిట్ చేసినట్టు. అది కూడా మీకు క్రాస్ చెక్ చూసుకోవచ్చు. మీరు మెయిల్ ఐడి ఇచ్చుంటారు కదా, ఆ మెయిల్ ఐడిలో కనిపిస్తుంది. హరే కృష్ణ. ఓకే గురుజీ. హరే కృష్ణ మాతాజీ. ఇక్కడ హరే. ఇది అటెండెన్స్ ఫిల్అప్ చేయమన్న దగ్గర, హలో మాతాజీ, చెప్పండి మాతాజీ, చెప్పండి. ఇక్కడ అటెండెన్స్ ఫిల్అప్ చేయని దగ్గర నేమ్ ఆఫ్ ద డివోటీ ఇచ్చారు, ఈమెయిల్ అడ్రస్, మొబైల్ నంబరు. ఇది ఆర్ యూ అటెండెడ్ మంగళహారతి టుడే అని ఇచ్చారండి. నేను అటెండ్ కాలేదు, దాని గురించేనండి ఇది? అటెండ్ కాకపోతే నో అని పెట్టండి, అటెండ్ అయితే ఎస్ అని పెట్టండి. ఆర్ యూ అటెండెడ్ మంగళహారతి టుడే అని వచ్చింది మాతాజీ. తర్వాత ఇంకొకటి ఏంటంటే హౌ మెనీ రౌండ్స్ ఆఫ్ మంగళహారతి మహామంత్ర చాంట్ టుడే. అది అంటే అడుగుతున్నారు, మీరు ఈ రోజు మంగళహారతి అటెండ్ అయ్యారా? అయితే ఓ- ఓ- అయ్యామనండి, అవ్వకపోతే అవ్వలేదనండి. అలాగే ఎన్ని రౌండ్స్ జపం చేశారు మీరు? 0నా, 1నా, 2ఆ, 16 ఎన్ని చేస్తే అన్ని పెట్టండి. ఓకేనా? ఓకే. ఓకే. హరే కృష్ణ. సో కనీసం లెవెల్ 2లోకి వచ్చారు కాబట్టి మినిమం 1 లెవెల్ 2 అయ్యేసరికి మరి 4, 8 చేయడానికి ప్రయత్నించండి. ఓకే. హరే కృష్ణ. ఓకే మాతాజీ. హరే కృష్ణ. హరే కృష్ణ. సరే, మరి ఇంక వేరే ప్రశ్నలు ఏమి లేకపోతే మరి క్లాస్ క్లోజ్ చేద్దామా? ఓకే మాతాజీ. హరే కృష్ణ అందరికి. అయ్యో పద, ఇవి ఎందుకు తినవా? ఇది నాడు సమోసా తింటావా? సమోసా